Karbi Anglong News Channel along birta thanponji abang nelimen Sami Mirjilin Hansepi, tangte pini abirta angton pen arjupon iktha. Nikep kechok aphi-si Karbi Anglong Autonomous Council CEM Advisor Phelangpi PGR VGR alongle aphuthak choche junje arni hotponpe pin pen kachesong aklam along nangkahumri. Nijang Karbi Anglong keparlo Phelangpi Pator arong along PGR VGR alongle eviction nangji pu kachesong choche junje pini nikep kechok aphi-si Karbi Anglong Autonomous Council CEM Advisor nangkahumri. Matijong achiklo niphai throk pen Nijang Karbi Anglong Phelangpi Pator arong along choche junje kachesong arni hothe mate indefinite kedobom pini Matijong niphai krethrok ningkan 2025 arni anke nikep jokep pleng-et aphi-si Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang Advisor Khorsing Teron aphan nangketoi. Lapen Assam Gov pen IGP GV Siva Prasad, Nijang Karbi Anglong District DC Saranga Pani Saikia atum vang pen kachesong ingtonponnon pusi lamthe paklangpon. 10 দিনৰ পৰা না এইটো হাংগাৰ ষ্ট্ৰাইকটো চলি আছে। খবৰটো পাইছে যে মানে কিছুমানটো হস্পিটেলাইজ হ'ব লগা হৈছে। তো এইটো খবৰ ল'ব আমি আহিছোঁ। তেওঁলোকৰ কিছুমান ডিমাণ্ডটো আছে। ডিমাণ্ডটো বহুত বছৰৰ পৰা আছে, এইটো একদিনত সমাধান হ'বলগীয়া বস্তু নাই। They are demanding that এইটো কিবা এটা আলোচনাটো ষ্টাৰ্ট হ'ব লাগে আৰু কিছুমান ডিমাণ্ডছটো প্লেচ কৰিছে, এইটো ৰেচপেক্ট টু অথৰিটিজটো এইটো চাই আছে। আমি পুলিচৰ তৰফৰ পৰা এইটো ল এণ্ড অৰ্ডাৰ কেনেকুৱা মেইনটেইন হ'ব এইটোৱে আমি চাই আছোঁ। মইতো ৰিকুৱেষ্ট কৰিছোঁ যিটো hunger strike mode যিটো আছে এইটো কাইণ্ডলি চেঞ্জ কৰক, কি আমি আৰু দীঘলে এইটো এলাউ কৰাটো টান হয়, মই সেইটোৱে কৈছোঁ। আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ তৰফৰ পৰা we are looking at the law and order side. বাকী কাউন্সিলৰ ছাইডৰ পৰা বাকী ডিমাণ্ডছ কেইটা কাউন্সিল ছাইডতে এড্ৰেছ হ'ব। এতিয়া কাউন্সিলৰ চিফ এক্সিকিউটিভ মেম্বাৰৰ লগত তেখেতসকলৰ আলোচনাত মিলিত হ'ব। এতিয়া এইটো ডিছকাছ চলি আছে। CEMৰ এডভাইজাৰ এজনতো আহিছে, CEM ছাৰে এজন এডভাইজাৰক পঠিয়াইছে, they are discussing. এই ইছ্যুৰ লগত মই বেছি কমেণ্ট কৰিব বিচৰা নাই। ঠিক আছে, okay, thank you. Thank you. Lapen lapu Karbi Anglong Autonomous Council CEM Advisor Khorsing Teron pen kaningjepon ke kachesong along kopi pisi demand pon kedengpon ma angton alamthe kachiniponji aphansi Karbi Anglong Autonomous Council CEM nangketoisi neli nangkahumri pusi pherangke athengno lamthe ningjepo. Try কৰিছে, আপোনালোকে আহিছে, এতিয়া আপোনালোকে আপডেটটো কি ল'ব? নাই, মোক CEM মহোদয়েতো পঠিয়াইছে ইয়াৰ গোটেই to take stock of situation, তেখেতসকলৰ কি কি ডিমাণ্ড আছে এইটোৰ ওপৰত, আৰু এটা মেছেজ কনভে কৰিব কৈছে তেখেতে, CEM is ready and ready for discussion, agreed for discussion. গতিকে তেখেতসকলে ডিছকাশ্যন কৰিবলৈ ৰেডি আছে নে নাই সেইটো মেছেজটো দিবলৈ আৰু মেছেজটো ল'বলৈ মোক পঠিয়াইছে। গতিকে সেইটো মতে ক'লোঁ, CEMৰ যিটো ডিচিশ্যন, যে তেখেতে ডিছকাশ্যন কৰিব, এগ্ৰিড হৈছে, ৰেডি আছে। তাৰপিছতে এখেতসকলৰ পৰা আমি বিচাৰিছোঁ, তেখেতসকলেও বিচাৰিছে ডিছকাশ্যনটো কেনেকৈ ডিছকাছ কৰে, তেখেতসকলে ডিছকাছ কৰিব নিজৰ মাজত, সেইটো মতে ইফালে পঠিয়াব। আগন্তুক দিনত এই হাংগাৰ ষ্ট্ৰাইকৰ ওপৰত যিখিনি আৰু ডিমাণ্ড আছে, সেইখিনি এই ডিমাণ্ডৰ কি কি ডিমাণ্ড আছে, in addition to the PGR, VGR, তাৰ বাহিৰে আৰু কি কি ডিমাণ্ড আছে, সেই ডিমাণ্ডৰ এটা লিষ্ট মই ৰিকুৱেষ্ট কৰিছোঁ, সেইটো আপোনালোকে CEMলৈ কনভে কৰক, সেইটো মতে তেখেতে যেনেধৰণৰ ৰিপ্লাই দিব লাগে, সেইটো মতে দিব। ইমানেই আৰু। Bangso along rat mate kachesong atum lamklar chipidunlo, chingvai nang seta nelitum kachesong atum aphan kali, dak Karbi Recho, Habe Pinpo, Rong Asar lapen rat athengno Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang vang pensi chingvai nangpo. Lapen jongsi nelitum aning kehang ateng pensi chingki chethan chingvai ponlo pulote kachesong ta ington ponpo. Jongsi lason kali pulote nelitum kachesong ke ington pon thekthe. Thi tame reng tame kachesong ke lapusi doverpo pusi hunger strike asai kedeng pon atum pen lamthe klardak pen chepaklangpo. Phelangpi pen Kamsing Dera report, Karbi Anglong News Channel. Strike। আৰু আমি দেখা পাইছোঁ যে প্ৰশাসনৰ IGP পৰ্যন্ত ইয়াত আহিবলৈ বাধ্য হৈছে। CMৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে তেখেতৰ এডভাইজাৰো পঠাইছে। এতিয়ালৈকে কেনেকুৱা কি আলোচনা কি কি হৈছে অলপ জনাব নেকি? এতিয়ালৈকে আমাৰ যিটো দাবী, আমাৰ দাবীটো হৈছে কাৰ্বি আংলং এতিয়া গোটেইটো শেষ এটা পৰ্যায় আহি পৰিছে। গোটেই ছিক্স শ্বিডিউল এতিয়া গোটেইখিনি ভাঙি গৈছে, মাত্ৰ নাম মাত্ৰ ছিক্স শ্বিডিউল হৈছে, নাম মাত্ৰ ষষ্ঠ অনুসূচী হৈছে। এতিয়া আমাৰ কথাটো হৈছে আমাৰ ষষ্ঠ অনুসূচী হিচাপে আমাৰ যি যি অধিকাৰ, যিটো প্ৰাপ্য, যিটো আমাৰ এটা সুৰক্ষা হ'ব লাগে, সেই সুৰক্ষাটো গোটেই নথকাত আমি স্বায়ত্তশাসিত পৰিষদৰ সদস্যৰ লগত কথা পাতিব বিচাৰিছোঁ। সেই সদস্য মানে আমাৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাং। এই তুলিৰাম ৰংহাঙক কথা পাতোঁতে সেই গোটেইটো সমস্যাটো লৈ পেলাই যে আমাৰ লগত যে সেই তুলিৰাম ৰংহাং চৰকাৰে কেনেকে যে কাৰ্বি আংলংখন শেষ কৰি পেলালে, সেই গোটেইখিনি প্ৰশ্নৰ উত্তৰটো বিচাৰিছোঁ। কিন্তু আজি 10 দিন উকলি গ'ল, কিন্তু আজিলৈকে কোনো এটা প্ৰতিক্ৰিয়া, প্ৰতিক্ৰিয়া মানে এতিয়া CMৰ এডভাইজাৰ ইয়াত আহি পৰিছে, কিন্তু CMৰ এডভাইজাৰ আহি পেলাই ইয়াত কোনো তেনেকৈ সিদ্ধান্ত ল'ব পৰাখিনি অৱস্থা তেনেকুৱা নাই। তেওঁলোকে যিটো বিচাৰিছে, আমি স্পষ্টকৈ আমি জনাই দিছোঁ যে আমি যেতিয়ালৈকে আমি তুলিৰাম ৰংহাঙৰ লগত কথা পাতি পেলাই, যেতিয়ালৈকে আমাৰ সমস্যাবোৰ গোটেইখিনি উত্থাপন কৰাৰ পাছত সমাধান পৰ্যায়লৈকে যেতিয়ালৈকে নাহে, আমি তেনেকৈ আমি আন্দোলন কৰি গৈ থাকিম। আৰু এইখিনিতে এতিয়া অসম চৰকাৰৰ ফালৰ পৰা যিটো চৰকাৰে এতিয়া, অসম চৰকাৰ মানে কি হয়, আমাৰ স্বায়ত্তশাসিত এটা নিজৰ নিজাববীয়া এটা ক্ষমতা আছে, কিন্তু ক্ষমতা থকাৰ পাছতো যিটো কাৰ্বি আংলং মানে এতিয়া অসমৰ আণ্ডাৰত আছে বা অসমত আছে, তাত ক'ৰবাত মানে অসম মুখ্যমন্ত্ৰীও তেখেতৰ এটা দায়িত্ব আছে গোটেইখিনি ক্ষেত্ৰত চোৱা চিতা কৰা। কিন্তু যে আজি অসম চৰকাৰে, যিটো চৰকাৰে জাতি মাটি ভেটি অৰ্থাৎ খিলঞ্জীয়াৰ কথা কৈ কৈ শাসনত আহিল, আজি সেই চৰকাৰ যে আমি 10 দিন উকলি গ'ল, হাংগাৰ ষ্ট্ৰাইকত বহি থকাৰ পাছত আজি যে সকলো, আজি দিছপুৰে বা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বা হিমন্ত বিশ্ব শৰ্মা আজি একেবাৰে নিৰ্বিকাৰ হৈ আছে, সেইটো আচৰিত আৰু সেইটো দুখ লগা কথা। সেইকাৰণে আমি সদায় কৈ থাকোঁ যে যেতিয়া কাৰ্বি আংলঙৰ সমস্যা নহয়, গোটেই অসম, যেতিয়া কাৰ্বি আংলঙৰ সমস্যা হয়, অসমৰ সমস্যা নহয়, যেতিয়া অসমৰ সমস্যা হয়, কাৰ্বি আংলঙৰ সমস্যা হৈ পৰে। সেইকাৰণে আমি যদি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এতিয়া কাৰ্বি আংলঙৰ, এতিয়া গোটেই কাৰ্বি আংলংখন এতিয়া শেষ পৰ্যায় আহি পৰিছে। যদিহে অসম চৰকাৰে আমাক সুৰক্ষা দিব নিবিচাৰে, গুৰুত্ব দিব নিবিচাৰে বা আমাক চাব নিবিচাৰে, আমাক সংৰক্ষণ দিব নিবিচাৰে, তেনেহ'লে আমাক পৃথক ৰাজ্য দিয়ক, সেইটো আমাৰ স্পষ্ট কথা সেইটোৱেই। আৰু ইতিমধ্যে যদি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ লগত আপোনালোকৰ আলোচনাত মিলিত হয়, হয়। তেতিয়া আপোনালোকৰ প্ৰধান দাবীবোৰৰ ভিতৰত কি কি দাবী? নাই, এতিয়া আমাৰ প্ৰধান দাবী এতিয়া ষষ্ঠ অনুসূচীৰ অধীনৰ যিটো অধিকাৰ বুলি ক'লে, ইয়াত আমি ইয়াত অনা অসমীয়া বহিৰাগত লোকসকল আহি পেলাই ইয়াতে মাটি কিনিব নোৱাৰে। হয়, ইয়াতে এটা নিৰ্ধাৰিত সময়, এটা সীমা আছে। 1951 চনৰ পিছত যিসকলে আহিছে, তেওঁলোকে ইয়াত মাটি পাট্টা পোৱা বা বেহা বেপাৰ কৰা সেইটো কোনো অধিকাৰ নাথাকিব। কিন্তু এতিয়া ইয়াত আমি কি চাইছোঁ, কাৰ্বি সমাজৰ যিমানখিনি পাট্টা আছে, ইয়াতকৈ বেছি অনা অসমীয়াসকলৰ বেছি পট্টা হৈ আছে। যদি সহজে ইমানখিনি পট্টাবোৰ দি আছে, সেইকাৰণে আমাৰ প্ৰথম দাবীটো হৈছে যে যিটো আছে ম্যাদী পাট্টাবোৰ সেইটো কেঞ্চেল কৰক বা ৰিভিউ কৰক। দ্বিতীয় কথা হৈছে অবৈধভাৱে যিসকলে বিজনেছ কৰিছে, বেহা কৰিছে, সেইটো কেঞ্চেল কৰক। তৃতীয় কথা হৈছে ইয়াত ভূমি যিটো আগ্ৰাসন, সেই ভূমি আগ্ৰাসনৰ কাৰণে যে কেনেকৈ যে কাৰ্বি সমাজে বা কাৰ্বি খিলঞ্জীয়াসকলে ইয়াতে সংখ্যালঘুত পৰিণত হৈছে, যাতে সেইখিনি ক্ষেত্ৰত যাতে অকণ চোৱা চিতা কৰে। আৰু সেই সংখ্যালঘুত পৰিণত কিয় হৈছে, সেইটো আচল কথাটো হৈছে ভূমি আগ্ৰাসনৰ কাৰণে হৈছে। তাত স্কুলৰ মাটি আছে, তাত ফৰেষ্ট লেণ্ড আছে, ডিপাৰ্টমেণ্ট, তাত চৰকাৰী ভূমি যিমানখিনি আছে, সেই চৰকাৰী ভূমি দখল কৰাৰ কাৰণে সেই বেদখলমুক্ত যাতে কৰে, সেইটো আমাৰ তৃতীয় দাবী হৈছে। আৰু সীমাৰ দাবী, বহুতখিনি তেনেকুৱা দাবী আছে। আৰু PGR, VGR, PGR, VGR, PGR, VGR মানে আচলতে সেইটো গোটেইখিনি ভূমি আগ্ৰাসনৰ কথাটোৱে এইটো আহি যায়। আৰু এতিয়া আমি ইতিমধ্যে আমি দেখিছোঁ যে অসমত প্ৰায় বিভিন্ন জিলাত, বিভিন্ন ঠাইত উচ্ছেদ অভিযানখিনি চলি আছে, যাত বহুতখিনি তাক লাখ লাখ বিঘা তাত বেদখলমুক্ত কৰি আছে। কিন্তু আচৰিত লগা কথা যে ইয়াত 2-3 বছৰ ধৰি যে ইমান বাৰংবাৰ স্মাৰক পত্ৰ, ইমান স্মাৰক পত্ৰ প্ৰদান কৰাৰ পাছতো যে ইমান বেলেগ বিভিন্ন ধৰণৰ আন্দোলন কিমান কি কৰাৰ পাছত, লাঠিৰ কোব, তেজ বোৱাৰ পাছত যে আজি অসম চৰকাৰে আমাৰ দাবীবোৰ পূৰণ কৰাটো দূৰৰে কথা, আজিলৈকে কাৰ্বি আংলঙৰ ভূমি আগ্ৰাসনৰ কথা কেতিয়াও অসম চৰকাৰে ক'ব বিচৰা নাই বা উল্লেখ কৰিব বিচৰা নাই। কিন্তু ঠায়ে ঠায়ে কোনো উচ্ছেদ হৈ আছে, ঠায়ে ঠায়ে গোটেইখিনি হৈ আছে। High court order থাকক বা ষ্টে অৰ্ডাৰ থাকক, যিয়ে নাথাকক কিয়, কিন্তু অসম চৰকাৰে গোটেইখিনি উচ্ছেদ অভিযান কৰি আছে। কিন্তু আজিলৈকে কাৰ্বি আংলঙত যে ইমান যে আমি হাজাৰ হাজাৰ মানুহ খিলঞ্জীয়াসকলে গোট খাই আন্দোলন কৰাৰ পাছত কিন্তু আজিলৈকে কোনো এটা প্ৰতিক্ৰিয়া বা সিদ্ধান্ত লোৱা নাই বা গুৰুত্ব দিয়া নাই, সেইটো আচৰিত লগা কথা। আৰু তেনে চৰকাৰ আমাৰ পৰা ধিক্কাৰ আৰু হিমন্ত বিশ্ব শৰ্মা আমি কাৰ্বি আংলং আমি গ্ৰহণ কৰিব নোৱাৰোঁ, সেইটো আমাৰ স্পষ্ট কথা। সেইটো। Chokiola HS School along free coaching kepangcheng. Ruve Cine Production pen paterpi ponsi kevangji ningkan 2026 asengkan apharman HSLC asatlang ketokdunji aphan kachesikbom ariso nimso atum aphan akejoi pen free coaching Matijong niphai 15 arni pen ingpuponlo. Lo kacharli ahin la-an sose paphrangdun nangji pu akemang pen Ruve Cine Production CEO Malong Timung lapen chelangrapet abangphu abangphi atum pen pater pisi kevangji ningkan 2026 asengkan HSLC mate 10 asatlang ketokdunji aphan kachesik amumar atum aphan akejoi pen coaching kipipon. Laso free coaching lake Matijong niphai 15 pen chengsi HSLC asatlang kechengji apor an aphansi thanponpo. Laso along Hindi, English, Mathematics lapen Science asubject si thanponpo. Lapen lo kethekser athanbang atum pensi mumar atum aphan thanponpo. Lapen free coaching along lo kacharli amumar lapen thanbang atum kenangji ason an lapen thanbang atum abainong tame Ruve Cine Production a CEO Malong Timung ahin pensi pi padorponlo. Kadokave pangrumpet pen 150 HSLC candidate atum aphan coaching kipi pangchenglo. Free coaching kangpu amei along mei kepha alamthe Malong Timung CEO Ruve Cine Production pensi thanponlo. Mei along alohi sarpo aman pen Sir Horeswar Teron, Assistant Principal Chokihola Higher Secondary School lapen Kra Nilip Aro, Elison Timung Chairman Chokihola Police Station, President AKSU, Nilip Branch atum chetongdunsi Nilip ahavar along lapuson asai keme keklem ponthek apot Ruve Cine Production atum aphan akero pi pajirpon. Lapen lo kacharli amumar atum tame varsai keme kelong pen kacharli ahin ardi kachipiji lapen kevangji HSLC asatlang ketokdun pen mesen angthek kevanji aphan ta choningri pon rinti. Laso along Ruve Cine Production along kacherapdun cheparjan abangpi Malin Ingtipi, Hunmili Teronpi, Klirdap Tissopi lapen Rupomoni Terangpi atum tame chetongdunsi mei along ardi pidun. News Desk Report, Karbi Anglong News Channel. Tangte pini abirta ke lapu-ansi kangton pon iklo, dome thakme, kurvangthu.